자, 이거는 반오픈인데 요거도 입으면 굉장히 입고 벗기도 편하더라고. 자기도 이거 편하지. 나는 더 편해. 이게 내용 네. 부들부들하니 그냥 좋은 거 있지. 세련돼 보이고. 그치? 네, 그렇게 멋있어요. 보세요. 자, 요거는 핑크랑 레드랑 그레이 세 가지에 세 가지. 28,000원 드릴게요. 굉장히 따뜻해. 이 목 부분이 굉장히 따뜻하고 그리고 이 촉감이 너무 좋아. 우리가 파카 입었을 때 안에 입으면 딱 좋을 것 같아. 그지? 네. 엣지 있게 멋있게 나왔어요. 여기 배색되어 있는 거 레드 보이시죠? 너무 이쁜데? 여기 밑단에도 또 배색되어 있고요. 착용감도 너무 좋고요. 입었을 때 핏도 부해 보이지 않고요. 안에 이너로 입으셔도 부피가 많지 않기 때문에 지금부터 너무 예쁘게 잘 입으실 것 같아요.